情，歇睏个相愛離去，留下孤單个最愛。毋係𠊎挑固執个命運，造成𠊎離開，𠊎想有一日𠊎會轉來。流浪啊，心情無人來聽哦，世界恁闊，世界恁闊，愛你了共下。流浪啊，坐等轉來个車，𠊎係麼儕，連𠊎个名一輩子流浪。流浪啊，心情無人來聽哦，世界恁闊，世界恁闊，愛你了共下。流浪啊，坐等轉來个車，𠊎係麼儕，連𠊎个名一輩子流浪。 寶貝，你今天好漂亮哦！你看，哎哦，好粉紅色，是不是啊？啊，現在媽咪啊，等下來接你啊，啊，你要跟媽咪講說，媽咪，媽咪，我要吃青菜，我要吃飯飯哈，還要刷牙，好不好？還要換尿布布哈。哎喲，乖乖啊。阿瑞啊， 啊？ 佢兜無愛出來送哆來咪哦？ 好啦，𠊎𢯭手你喊佢兜出來。喂，細鬼啊，囥在間房做麼个？哆來咪啊，分人接走了呢！欸，你兜站在這位做麼个啊？出來送一下哆來咪啦！下禮拜哦，愛見面機會都盡少了呢。大志啊，小勇， 毋敢出去啊！係講𠊎看著等下哆來咪分人撿走，𠊎定著會噭豺豺。 無關係啊，等下一擺放尞个時，𠊎正來看哆來咪。 欸，你兩儕細倈仔乜驚噭出來啊？哆來咪，哎，你怎麼沒有在門口等新的爸比媽咪啊？ 阿爸。 哆來咪，你要聽新爸爸媽咪的話哦。 好。 哆來咪，不要尿床哦。 哆來咪，乖哦，要記得心怡姐姐和小蓉姐姐。 我要聽話。哆來咪，我們放假就會去看你，你要乖哦。哆來咪好乖。 哆來咪會乖乖的啦，以後不會尿床，也不會又哭又鬧啦。 阿瑞啊，王先生、王太太愛來接哆來咪哦。哆來咪，阿雷哥哥帶你去新的爸比媽咪那裡囉。 拜拜。 拜拜。拜拜。拜拜。來，哆來咪，阿姨抱哦。歡我們。 小孩子要離開家，當然會哭啦。 好，不哭，哆來咪不哭，好乖，不哭，新的爸爸媽媽才會喜歡你啊，好不好？我們先帶哆來咪回去了。如果你們想她的話，可以隨時來看她。 這個是哆來咪的行李哈，啊，有什麼問題可以隨時打電話給我們哈。 沒問題。 小孩子交給我們照顧了，你們放心好了。 謝謝哈，謝謝。拜拜。拜拜。哆來咪再見哈。𠊎食飽了，你兜定定仔食，𠊎先去摎阿甘妹借車仔。你兜食飽過後，去檢查一下行李，天光一大早就會走了。毋好毋記得東西。大志，以後你自己一個人住，沒有東西吃，來我雜貨店裡搬，我給你賒帳。 謝謝橘子姐。 心怡，你之後回去跟爸爸住啊，不要常跟他吵架。他年紀大了，你要多忍耐一些，知不知道？ 我知道，橘子姐。 啊，小榮，你如果去新的地方啊，有人欺負你，你要告訴我橘子哦，我會幫你出氣的。 嗯，你也要好好保重。 還有，阿杰，我知道你很聰明啊，可是講話要注意，不要得罪人，知不知道？ 阿甘妹，你不要再說了啦，大家以後又不是不會再見面。 人家忍不住，你就讓我發洩一下嘛。 好了，大家行李拿一拿，我先去發動車子。 阿磊，你現在就要走了，不等春怡哦？還有春怡，你在摸什麼啊？哦，春怡，你在裡面幹什麼啦？那麼快要走小姐，我印給你的資料上面有小榮過去的記錄，不知道對貴中心來說，資料夠不夠完整？ 暫時是可以的。 小榮，𠊎毋係講好，使毋得噭咩？ 係啊，新明阿姊，𠊎…… 新明，莫恁樣啊！自小榮來阿春姨屋下歇過後，最依賴个人就係你。這下佢愛摎你分開，家敢會毋盼得啊？ 你愛知，就算你噭得過較大聲，過較艱苦，無法度改變𠊎个情形。𠊎乜無法度過戴共下了。所以，請你莫用該種目神看𠊎。 𠊎知了，新明阿姊。𠊎過後定著會變做盡堅強个。𠊎會摎你共樣獨立个。 盡好，你使得講話算話，愛做到哦。 小榮，記得有任何問題，你有先生个電話，愛打分𠊎哦。𠊎先來走啊。新明阿姊，小榮定著會變做盡堅強个。還有，毋好日日讀書讀到恁夜，每15分鐘愛䟘起來行行仔，係無身體會堵毋著个，好無 ？𠊎知，𠊎總下知。所以剛剛怎麼不出去送送他們？他們一個個眼巴巴地望著裡面，多希望你出去啊！ 阿甘妹，你知道嗎？該哆來咪哦，雖然年紀很小，可是她的體重哦，真的蠻重的。 春雨，你在說什麼啊？ 啊，以前啊，我抱哆來咪哦，抱一整天下來，哦，整個人哦就腰痠背痛。現在啊，不用抱她，也不用哄她，是為什麼我還可以感覺到她的重量啊？ 春雨，你不要開玩笑了啦！哆來咪都送人了，你怎麼還感受得到她的重量啊？ 沒錯啊，都送人了哈。雖然手上的重量不在了，啊，可是心裡的重量卻還在啊。 春雨。送到兩就使得了，你等使得走了。 新明阿姊，你記得落去，敢會有一條橋啊？你當無聊欸。 小姐啊，你都幾多歲了？這个行李還毋會摎佢裝好？你看若个內衫都走出來了。一儕細妹人愛注意个，還係愛注意。你莫話到你看起來惡豺豺，都無人敢對你仰仔，你知無？阿瑞哥，勞力哦。恁仔細麼个啊？ 毋知，𠊎干焦想愛講勞力。 你今晡日仰會恁好噭咧？仰會講吼，𠊎个女朋友，還有若个男朋友哦，都在𠊎个後背咧。你恁樣攬等𠊎哦，佢兜會誤會啊。做麼个這條路會恁長，親像久久仔都行毋得到。陳先生，你兜毋使下來啊，摎𠊎行李拿分𠊎就好了。啊！太子！這細鬼啊，做麼恁毋會想。之前哦，𠊎都拉佢毋核，下禮拜，麼人做得拉佢核？ 阿力哥，這个分你。 做麼个啊？你愛寫情書分𠊎哦？𠊎中意个哦係細妹人呢。 阿力哥，𠊎摎這站个點點滴滴寫做一首歌仔，希望下二擺你出專輯个時節，做得考慮一下。你个吉他毋好荒廢啊！阿力哥，你毋下來送𠊎哦？ 你有手有腳，又看得著，自家入去啊！細鬼啊，你行毋著位所咧。 阿呂哥，你有幾艱苦哦，就留佢當無知啦。你毋係講毋好摎佢囥到心肝肚咩？細義哦，你恁樣會受傷啊？阿呂哥，再見了啊！再見。哇，你問恁多話啥物，會分佢噭死啦！ 春春啊，你知無？你上愛噭个時節，你就在你愛食个東西裡背肚，撈盡多个wasabi。哎喲，恁樣都分毋清楚，到底係艱苦留个目汁，也係噭到留个目汁咧。 阿呂。 本來話著，𠊎毋會噭个，無想著𠊎噭到比你還較慘。 該係因為今晡日毋係𫣆分開个日仔，正係𫣆過一擺出發个起頭。 今晡日毋係𫣆分開个日仔，正係𫣆過出發个一隻起頭。 著啊！為著未來做得過見面，故所𫣆正講再見咧，毋係咩？阿呂，你愛做麼个啊？ 太子，太子，摎佢下來啊！ 阿呂，你到底愛做麼个啊？ 太子，太子！ 阿呂哥，你做麼个嫌嫌風載𠊎等來尞啊？ 係大自家有做得歇到共下咩？ 係真个哦。 過來這片啊！摎你兜个證書伸出來。來啊，照𠊎恁樣做。自這下開始，𠊎夏玉雷逐年都會摎天地雷辦一場賣票个演唱會。還過，𠊎定著會成功。等𠊎賺罅擺錢咧，𠊎都會摎查克買轉來。到時節，毋管你兜願意搬轉來戴也無，𠊎都會恁樣做，緊做下去。這都係𠊎分你兜个約定。 該𠊎兜四儕人，毋管在哪位，每年定著會來看阿雷哥个演唱會个。 還過，𫣆乜愛搬轉去戴啊。 小勇愛摎阿春姨還有大自家久久共下。燒忒大隻過當𠊎，這下仔還當慣呢。 愛記得哦，這隻生日个圖案，定著係𠊎等五儕人正做得完成个。故所，這就係𠊎等五儕人个約定哦。 嘛係法書下个約定。𠊎信，這隻約定定著會盡遽就實現个。 喂，高手啊，欸，怎麼樣？怎麼樣？這個我寄過去的曲子聽到了沒啊？ 聽到了，你的爆發力又回來了。看來我老爸投資你這棵搖錢樹是押對寶了。 哎喲，如果不是跟你還有蚊子他們又聚在一起啊，我恐怕也沒辦法創作啦。 你可以再創作，是因為你比以前更成熟了。 唷，欸，你什麼時候變心理專家啦？欸，不過說真的啊，我跟你提到天地雷回到pub演唱的事情，你覺得怎麼樣？ 喂。 喂，你在做麼个啊？無啦，素梅吼，愛你暗晡夜過來食飯啊。 好啊，𠊎在該整理相片，整理忒𠊎就過去哦。著著著，你盡緣投。 該當然个啊。欸，你摎相片整理好吼，順續拿來分素梅看一下啦，吼。好。欸，素梅啊，你仰仔啊？ 阿瑞，阿春姨仰般形，阿瑞？ 春春啊，素梅看起來盡艱苦呢，𠊎先送佢去醫院囉。 好，𠊎去醫院尋佢兜。𠊎想，佢兜從來就無想過，分開過後第一擺个團圓，係會在這位。發泡過後个民宿，自該過後就無忒華麗，也無忒歡笑，也無人相吵。自阿春姨該擺个事情過後，大家就定定仔知得仰仔照顧自家，尋著自家个方向，尋著自家个自信摎勇敢，尋著新个生活方式摎目標。我們回家，好不好？儕儕各自各生活个查課个細人仔都獨立了。過無幾久，大志考著摎心儀共一間个大學，兩儕共樣主修飯店管理學。小榮也照厥个希望考著護理專科學校，厥个笑容比頭擺還較多了。阿傑因為成績忒好，毋使讀高中，直接去讀大學，也學會泅水。哆來咪因為新个爺哀來栽培，畫畫个天才得著肯定。該阿雷呢？好跈麼个？ 啊，哎喲，草莓啊，你做麼个阿甘會著衫呢？你看你，你看，哎，你之前還無穿好咩？ 哎呀，這樣才叫姐妹裝，一起逛街才有姐妹的feel啊。 有feel沒？ 不過你， 哎呀，你不懂啊，這個叫做流行啊，吼，這樣才顯現出我春妹啊，駐顏有術啊，青春活力咩，吼。 哦，你看姐姐這身穿得多 沒有啦，沒有啦，是妹妹你把我打扮得這麼好看啊！哎，拍照，拍照，拍照。 啊？還拍照？ 哎呀，哎呀，莎莎來，來來來。謝春雨手術順序做忒，癌細胞全部割忒。醫好過後，佢就沉沉仔，試著應該過到還較歡喜兜仔。阿雷哦，也緊喊阿春雨摎乾妹結拜做姊妹，分阿乾妹多帶阿春雨出去尞。毋過，阿雷唯一無法度接受个，就係阿春雨著衫个變化。 哎，姐姐，不要理他，我們逛街去。 好了好了，哎哎，阿雷啊，阿雷啊，啊你就好好寫歌哈，顧店哈，我跟阿乾妹去逛街哈。 走走走走走。 哦，好的。 啦啦啦啦啦啦啦，素梅變做阿乾妹。田地雷在所有團員个打拚，還過歌手厥爸𢯭手之下，也總算愛重新企上舞臺了。 謝謝。 謝謝。 阿雷，會緊張無啊？你還正經恁有把握哦？ 嗯，有把握吼，係定著愛啊。毋過𠊎个意思係，毋知該哪幾儕摎𠊎比共樣手勢个細鬼仔，暗晡夜敢做得全全到齊。 安心啊，這係該量時大家講好个啊，𠊎信哦，佢兜定著會遵守个。 王太太，那我們先走嘍。 好啊，好啊。哎，等一下，我有個東西要拿給你，等我一下。我差點就忘記了，這是哆來咪哦，花了一個禮拜時間畫的。你們帶去哦，幫天地雷加油吧。 哆來咪，你好棒哦，會幫阿雷哥哥畫海報。 謝謝你們這麼照顧哆來咪，連幫阿雷哥加油的海報都想到了。 這沒什麼啦，你們開心哦，最重要了。好啦，你們趕快去吧。 那我們先走嘍，王太太再見。 拜拜。拜拜。哆來咪，拜拜。路上小心哦。 無想到阿雷哥个演唱會係𫣆分開過後，大自家全部齊齊个第一擺聚會耶，正經還期待哦！講很費解啊，你還摎𠊎出麼个trouble？算了，無你了啊。來多少人？ 奇怪，怎麼一個都沒來啊？ 都擠爆，你還跟我說沒有人，被嚇死！ 毋使愁啦，大姊佢兜定著會來个啊！𠊎去門口等佢兜，你先換衫褲啦，哈。 𠊎正無愁咧，佢兜吼仰會敢毋來啊？欸，你先去門口吼，摎𠊎接佢兜啦，哈。來來來，阿德，好久不見，你好嗎？ 嘉玲，嘉玲， 春姐，春姐，欸，笑容欸， 笑容啊。 看到了。好不好啦？學校好不好？好哦，好哦。你們都來了啊！ 欸，陳先生啊。 先生。阿K， 阿K。 阿正義！ 來來，哎喲，真久無看到，來來來來，哎喲，你好不好啊？哎喲， 什麼你啊？ 學校好不好啊？都好啊。哦，來來來，你去，你去，你去，上上來，去啊，來來來，上上上。 流浪啊，心情無人來爭哦。世界恁闊，世界恁闊，你了共下。流浪啊，做得毋轉來該車，𠊎个麼儕，連𠊎个名一輩子流浪。是啊，是啊，真啊真思念。是啊，是啊，真啊真思念。 接下來這條歌仔，𠊎愛送分對𠊎來講盡重要个人。 哦，先生，阿妹該不會是要跟你求婚吧？ 好啊好啊，這下哦，燈光美氣氛佳哦，還過連大自家都在啊。 還浪漫哦。 就係𠊎个叔姆，還有𠊎女朋友晨晨，還有這班細人仔，還有阿家妹。因為你兜，𠊎正做得有勇氣過企到這隻舞台頂項。感謝你兜。送分你兜這條歌仔，《花樹下个約定》。陽光和雲好親密。 這隻屬於大家个約定，總算實現了。 微風在輕聲細語，喚醒心中那些沉睡記憶。般鋪滿了一地，就像往時的腳印。我終於又回到這裡，大海讓我擁有藍色的勇氣。午後，不用怕，煞煞落雨，跈等你，煞煞落雨，跈等你，不管還會有多少風雨，是你陪我歡笑和哭泣，一起守護著許下的約定。不用怕，煞煞落雨，跈等你，煞煞落雨，跈等你，不要害怕暫時的分離。 嫁分𠊎啊！ 有一天我們會在樺樹下相遇。 𠊎在該發夢咩？ 你毋係發夢，𠊎吼，另外還有一隻驚喜愛分你哦。 該呀，又係麼个啊？ 先莫拆開來，這係驚喜。 麼个驚喜啊？ 來啊，𠊎來跳舞。 好啊。 抱住希望。手把鬆開的奇蹟，有一天我們會在樺樹下相遇。 阿偉啊，你係正轉來咩？你愛帶𠊎去哪啊？ 你毋使愁啦，𠊎吼，毋會摎𠊎餔娘賣忒个。 該這隻驚喜到底又係麼个啊？你分𠊎又毋喊𠊎打開。歡迎光臨。 西米！ 請問先生小姐有來帶無？ 太子！ 自天地來哦，新莊市第一擺辦稅下來過後，𠊎就請太子摎西米𢯭手𠊎摎美香買轉來。你這做得打開了。下禮拜，你就係查克雷奧公會成員了。 阿雷哥，這係代表。 欸，你到底在馬來西亞？ 吼，你兜到底愛問麼个？ 阿雷哥，你到底同青青先生求婚有成功無？ 欸，你兜兩儕毋係來接客人个咩？ 欸，實實講啦。 欸，實實拜行禮啦！𠊎兜兩儕吼，係來這位度蜜月个。 啊！欸，你搞什麼啊？求婚成功了！求婚成功了！ 就恁樣，這隻屬於大家个查克雷奧公寓，又過一擺開張了。想閉上眼睛，微風在輕聲細語，喚醒心中那些沉睡記憶。花瓣鋪滿了一地，就像往事的腳印。我終於又回到這裡，大海讓我擁有藍色的勇氣。午後，不用怕，沙沙落雨，天天雨，沙沙落雨，天天雨，不管還會有多少風雨，是你陪我歡笑和哭泣，一起守護著許下的約定。不用怕，沙沙落雨，天天雨，沙沙落雨，天天雨，不要害怕暫時的分離。樹把鬆開點記憶，有一天我們會在花樹下相